โอ้ ใหญ่อยู่ตัวนี่ โอ้ มัดไว้เลยครับพี่น้องครับ ปลาในครับพี่น้อง บ่แม่นไข่ซ้ำบ่ครับนั่น ไข่ โอ้ คุณผู้ชมพุ้นน่ะ ได้หลายอยู่ ได้หลายอยู่ สวัสดีครับพ่อแม่พี่น้องครับ มื้อนี้พาทุกท่านมาชมบรรยากาศของการหว่านแหลงปลานะครับพี่น้องครับ มื้อนี้อยู่บ้านน้ำอ้อมน้อยครับพี่น้องครับ บ้านน้ำอ้อมน้อย ตำบลว่านคำ อำเภอราศีสไลย จังหวัดศรีสะเกษครับพี่น้องครับ เป็นบรรยากาศของวิถีของชาวอีสานบ้านเฮานะครับพี่น้องครับ ในการหว่านแหลงปลาจับปลานะครับพี่น้องครับ มื้อนี้บัตรอยู่กลางนะครับ แพกลางนี่ 300 บาทนะครับ ริมฝั่งนี่ 200 บาทนะครับพี่น้องครับ ก็หมานไผหมานมันนะครับพี่น้องครับ บางคนก็ได้ บางคนก็บ่ได้นะครับ หมานไผหมานมันครับ แพ 300 ครับ ริมฝั่งนี่ 200 บาทนะครับพี่น้องครับ โอ้ ทั้งพุ้นหมานแล้ว พุ้นได้แล้ว นั่นแหละครับ หมานไผหมานมันนะครับ ได้ตัวบักใหญ่เลยครับคุณผู้ชมครับ การลงแหครับ บ้านน้ำอ้อมน้อย ตำบลว่านคำ อำเภอราศีสไลย จังหวัดศรีสะเกษนะครับพี่น้องครับ นี่ ทางนี้ก็หมานครับพี่น้องครับ ได้คือกัน ปลาหยังก่อครับนั่น อ๋อ ได้ปลาตะเพียนใหญ่เติบนะครับพี่น้องครับ นี่ ได้ปลาตะเพียน ถือว่าตัวใหญ่อยู่นะครับ โอ้ คุณผู้ชมพุ้นน่ะ ได้หลายอยู่ ได้หลายอยู่ นี่ โอ้ ใหญ่อยู่เนาะครับเนาะ ตะเพียนใหญ่อยู่ตัวนี้ ปลาใน ได้ปลาในตัวหนึ่ง ใช่แหละปลาไหล ปลาใน โอ้ นี่บ่ ครับ โอ้ ใส่ไหมผมเบิ่งดู ไหมผมเบิ่ง ตัวนี้เอาคือปล่อยอิสระเลย ตัวนี้มันบ่หนีบ่ มัด อ๋อ มัดไว้บ่ ใส่เอาไหมผมเบิ่งดู ตัวใหญ่ขนาดใดตัวนี้ เดี๋ยวให้เพิ่นจับให้เบิ่งนะครับพี่น้องครับ ปลาในบ่ครับเนี่ย ปลาใน เอาให้เพิ่นยกให้เบิ่งครับพี่น้องครับ มาเบิ่งกันนะครับ ว่าตัวสิใหญ่ส่ำใดนะครับพี่น้องครับ โอ้ ใหญ่อยู่ตัวนี้ โอ้ มัดไว้เลยครับพี่น้องครับ ปลาในครับพี่น้อง บ่แม่นไข่ซ้ำบ่ครับนั่น ไข่ครับ อ๋อ เซียนมาแต่ทางใดครับเนี่ย อุทุมพรครับ เซียนมาแต่อุทุมพรพิสัยนะครับพี่น้องครับ ปลาในครับ เพิ่นล่ามไว้เลยนะครับ ผูกเชือกไว้ครับพี่น้องครับ นั่นแหละครับ คือผมบอกนะครับว่าหมานไผหมานมันเด้อครับพี่น้องครับมื้อนี้